హలో ఫ్రెండ్స్, వర్షంలో కాకి పెళ్లి కథ. అడవిలో చెట్లన్నీ పచ్చగా కలకలలాడుతున్నాయి. ఆకాశం మేఘాలతో నిండి ఉంది. చల్లని గాలి వీస్తుంది. ఆ సమయంలో ఒక నల్లటి కాకి తన ఇంటి గుమ్మాన్ని ఊడ్చుకుంటూ తన పెళ్లి గురించి ఆలోచిస్తుంది. అది సంతోషంతో ఎగురుతూ పెళ్ళి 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 అంటూ పాడుతుంది. ఆ కాకి పేరు కాకిరాజు. కాకిరాజు తన పెళ్లి గురించి తన స్నేహితులకు చెప్పాలని నిర్ణయించుకుంది. అది తన రెక్కలను విప్పి గట్టిగా కావ్ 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 అని అరిచింది. ఆ అరుపు వినగానే చిలుకలు, పావురాలు, నెమళ్ళు, గువ్వలు, కోకిలలు, బుల్లె పిట్టెలు, పాల పిట్టలు అన్నీ ఒకచోట చేరాయి. కాకిరాజు వాటితో, నేను పెళ్లి చేసుకోబోతున్నాను. ఈ వర్షాకాలంలో నా పెళ్లి ఘనంగా జరగాలి. మీరంతా నా పెళ్లికి రావాలి అని చెప్పింది. అన్ని పక్షులు హుర్రే కాకిరాజు పెళ్ళి అని కేకలు వేశాయి. ఒక కోతి చెట్టుపై నుంచి కిందికి దూకింది. దాని వెనకాల జింక, ఏనుగు, కుందేలు, నక్క, పులి, సింహం, దుప్పి అన్నీ వచ్చాయి. కాకిరాజు వాటన్నిటిని చూసి, ప్రియమైన జంతువులారా, నా పెళ్ళికి మిమ్మల్ని అందరినీ ఆహ్వానిస్తున్నాను. మనం కలిసి ఈ పెళ్ళిని ఒక పండుగలా చేసుకుందామని చెప్పింది. అన్ని జంతువులు సంతోషంగా తల ఊపి, తప్పకుండా వస్తాం కాకిరాజు అని చెప్పాయి. పెళ్లి పనులు మొదలయ్యాయి. ఏనుగులు శుభ్రంగా కడిగి తమ తొండాలతో నీళ్లు చిలకరిస్తూ పెళ్లి మండపాన్ని సిద్ధం చేశాయి. కోతులు పండ్లను, రంగుల పూలను తీసుకొచ్చి మండపాన్ని అలంకరించాయి. నెమళ్ళు తమ అందమైన ఈకలను విప్పి నాట్యం చేస్తూ పెళ్లికి కొత్త కళను తెచ్చాయి. జింకలు, కుందేళ్లు చెట్ల మధ్య పరిగెత్తుతూ పెళ్లికి ఆహ్వానితులను పిలిచాయి. చిలుకలు పాటలు పాడుతూ పెళ్లికి ఆహ్లాదాన్ని నింపాయి. కోకిలలు తమ మధురమైన స్వరంతో పెళ్లి మంగళ గీతాలు ఆలపించాయి. అందమైన కాకి పెళ్లి కూతురుగా వచ్చింది. ఆమె ఒక తెల్లని గులాబీ పట్టుకొని ఉంది. ఆమె పేరు కాకిరాణి. ఆమెను చూసి కాకిరాజు సంతోషంతో గంతులు వేసింది. రథంపై ఆమెను పెళ్లి మండపానికి తీసుకొచ్చాయి. పెళ్లి మండపం కింద వధూవరులు కూర్చున్నాయి. నెమలి, గిత్త, కోడిపుంజు, పక్షిరాజు, చిలుకలు, కోయిలాలు ఒక పక్కన చేరి పాటలు పాడాయి. ఏనుగులు, సింహాలు, పులులు కాకిరాజు కాకిరాణి మెడలో తాళి కట్టింది. ఈ వర్షంలో ప్రకృతి అందరి సాక్షిగా పెళ్లి జరిగింది. పెళ్లి అయిపోయాక అందరూ విందుకు కూర్చున్నారు. కోతులు రకరకాల పండ్లను, తేనెను తీసుకొచ్చాయి. కొండలు, సెలయేళ్ల మధ్యలో పెట్టిన విందు అందరికీ ఆనందాన్ని ఇచ్చింది. పక్షులు, జంతువులు అన్నీ కలిసి ఆడుతూ పాడుతూ వర్షం తినుకులతో తడుస్తూ ఆ పెళ్లి వేడుకని జీవితంలో మర్చిపోలేని ఒక సంఘటనగా గుర్తుంచుకున్నాయి.